一、暗晡夜。暗晡夜有閒無？二、半夜。半夜咧，你做麼个還毋睡？三、半日。行幾半日正到，還遠哦。四、背後。屋背後，佢囥佇樹背後分人尋無？毋好佇背後講人个壞話。五、背尾。 勾著你个背尾，背尾佢正承認係佢偷个。 六、自從。自從車禍過後，佢就無上班。七、床頭、床下。佢床頭毋識著，所以上班無精神。八、打早。打早就無閒到緊，坐等尞一下。九、逐擺。佢逐擺去市場都會買水粄仔。10、單淨。單淨佢一儕做，哪有法度？11、頂。面頂，車頂。12、到底。到底愛仰般做正好呢？13、當時。當時無講清楚，搣到冤家。14、堵堵好。這衫著起來堵堵好。時間算到堵堵好。